คือเก่าแหละพี่น้อง โอ้ยเนาะ น้ำเยอะไปหน่อยค่ะ มันแช่แข็งกับน้ำก็จะเยอะเนาะพี่น้องเนาะ โอ้ย มาค่ะ พยายาม สวัสดีค่ะ สาวเดือนแชนแนลจ้า มาพบมาพ้อกันคือเก่าค่ะพี่น้องค่ะ วันนี้สาวเดือนได้แนวแซ่บแบบอีสานบ้านเฮาค่ะพี่น้องค่ะ ซุปหน่อไม้ใส่งาหอมๆ ใส่ถั่วดินพร้อมค่ะพี่น้อง ใส่ถั่วดิน สาวเดือนใส่ข้าวเบียร์ มันเลยข้นดีค่ะพี่น้อง หอมคักค่ะ หอมคักหอมแน่พี่น้องเอ้ย กินกับหยังล่ะ กินกับส้มทอดค่ะพี่น้องค่ะ ส้มเนื้อทอด นี่ที่เด็ดข่อยมีงา โอ้ย มีงา มีข่า ข่าอ่อนมาจากบ้าน นำมาจากบ้านแล้วก็แช่แข็งเลยค่ะ ข้าวเหนียวร้อนๆ ค่ะพี่น้องค่ะ มื้อนี้ละบ่ล้ำผิดก่อนเนาะพี่น้อง กับสะเดาค่ะ ขมๆ พี่น้องค่ะ สะเดาค่ะ คือลิโกเลยพี่น้อง อยู่โดนมันก็สิเป็นลิโกเลยพี่น้อง มันดำเนาะ มาค่ะพี่น้อง กินข้าวเที่ยงกับซุปหน่อไม้ใส่งาหอมๆ กับสาวเดือนเด้อค่ะพี่น้องเด้อ ตัวนี้แซ่บแบบบ้านเฮา บ่ได้กินโดนดีแล้วจ้ะ มาพี่น้อง แซ่บนัวอย่าบอกใครเลยล่ะจ้า น้ำผักข่อยก็หลายเด้อพี่น้อง อันเนี้ยคือเก่าข่อย มา ข้าวอ่อน หมดแล้วล่ะ ผักชี ผักชีก็มี ผักสลัด วอเตอร์คอร์ส วอเตอร์ฟอร์ส ผักฝรั่ง สาวเดือนว่ามันคือผักปัง ปังผักสัง แซ่บนัว เขามีไง สะเดา มีความสุขค่ะ ค่ะ แกงข่ามันแซ่บเลยพี่น้อง รสชาติก็คือเก่าแหละพี่น้อง ค่ะ มาใส่ช่องฟรีซ ก็แซ่บ ข่าอยู่บ้านค่ะ บ่ได้ซื้อดอกค่ะ เฒ่าแม่ลาวปลูกเนาะ ก็สิอ่อนคือเก่าแหละพี่น้อง โอ้ยเนาะ น้ำเยอะไปหน่อยค่ะ มันแช่แข็งกับน้ำก็จะเยอะเนาะพี่น้องเนาะ โอ้ย มาค่ะ พยายาม หอมถั่ว วุ้นส้ม ส้มทอดค่ะ ส้มตะเมืองค่ะ ผักหลายๆ แซ่บ อ้าว แซ่บ มาค่ะ มา แนวข้นดีขนาด อากาศหนาวๆ พี่น้อง มื้อนี้หนาวแบบว่าหมวกขาว กับป่นเนาะพี่น้องเนาะ ป่นกบ ข่าต้มว่ะ มันก็สิอ่อน โอ้ย มันก็สิแก่ มีแก่มีอ่อนเนาะพี่น้อง ปนกันไป มาพี่น้อง มา เนี่ย น้ำปอกข่าเลยเนาะ เฮ้ย มันหยังจ้ะ กินแล้วแซ่บแล้วคิดฮอดบ้าน ใส่ลูกโดด นั่งกินในบ้านของเราเนาะ หนาว ไปใสบ่ได้ สดอ่ะ แล้ว หอมงาหอมถั่ว ถั่วลิสง ใส่ผักแพว โอ้ย ลืมนี่บอก ใส่ผักแพวเนาะ จ้ะ ได้หวานไฟเนาะพี่น้อง ต้มมาม่า ขิงอ่อน เผ็ด สีบ่เป็นตาเผ็ด เผ็ดเด้อพี่น้อง สาวดอนใส่แต่พริกแห้ง พริกสด มันปรับกล่องอยู่เนาะ ต้องหนอก บ่ดำก็สิดำ โอ้ บ่ทันก็สิดำเนี่ย ค่ะทุกคน ข้างนอกนี่มันจะมีกลิ่นเอกลักษณ์ของมันเนาะ หอมฉุนๆ เย็นๆ ซ่บอยู่ค่ะ บัตเตอร์คอร์สบ่ แซ่บ เบิดคำสิเว้า ส้มเข้ากันว่ะ เผ็ดทั้ง เผ็ดทั้งข่า ซุปหน่อไม้กะเผ็ด แต่ว่ามันแซ่บเข้ากันเลยจ้ะ คำนี้ไปแล้ว คลิปหน้า กินอิ่มแล้วค่ะ บ่เบิดก็เอาไว้กินแลงค่ะ บ่เบิดอย่าว่ากันพี่น้อง ข่อยบ่ถิ่มดอกค่ะ ใส่ตู้ไว้กินมื้อใหม่ บ่ยากเลยนะพี่น้อง เนาะ บ่เบิดก็เอาไปใส่ตู้ไว้ ไว้กินยามขี้คร้านให้กับข้าวกับน้ำ เอาละพี่น้องจ๋า ป๊าด แซ่บคักแซ่บแน่ค่ะพี่น้อง กินบ่เบิดดอกค่ะ สาวเดือนว่าจะกินมื้อแลงนำค่ะพี่น้องค่ะ เนาะ บ่ได้ถิ่มได้โถอิหยังดอกค่ะ ของแพงพี่น้อง ทิ้งทำไม กินไม่หมดก็เอาไปใส่ตู้เย็นไว้ เนาะ ยามขี้คร้านเฮ็ด เอาละค่ะพี่น้อง มาคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์กดแชร์ทาง YouTube แล้วก็แฟนเพจแหน่เด้อจ้าเด้อ สาวเดือนก็ขอบคุณทุกกำลังใจเนาะค่ะเนาะ ที่เข้ามาเติมให้เนาะจ้ะ พ้อกันคลิปหน้าค่ะพี่น้อง อยู่ดีมีแฮงกันสู่ผู้สู่คนเด้อ สวัสดีค่ะ